Hi friends, this is Manikanta Prasanna Kumar and welcome to my channel Maths with Money. You can follow me on my Facebook page Maths with Money. Regarding myself, I was selected in RRB NTPC and also SSC CGL and I have 4 years experience in teaching quantitative aptitude. Welcome to challenge question series. So ee series lo entante nen daily oka question ivadam jarugutundi. So aa question anedi इट्स समवॉट डिफिकल्ट क्वेश्चन मरी ईजी क्वेश्चन का कुछ डिफिकल्ट क्वेश्चन अटे टाइप टू लेवल एग्जाम की वेला क्वेश्चन उठाई अभी नैन प्रती रोजू ना फेसबुक पेज मई फेसबुक पेज इज मैथ्स विथ मनी अंड अला यूट्यूब चैनल कम्यूनिटी पेज जरूर ओके लाइक दिस सो यूट्यूब चूँगी वीडियो अवी चूस सैक्शन सो कम्यूनिटी अने पेज उ ओके आ कम्युनिटी पेज ओपन चेस्ते पोस्ट्स अनेवी कनबड़ता सो दांट्लो डैली क्वेश्चन अने कैन यू सॉल्व दिस ओके आल दीज आर रिलेटेड टू चैलेंज ऑफ चैलेंज क्वेश्चन अन्नमाट चैलेंजिंग क्वेश्चन नेक्स्ट अलाने ना फेसबुक पेज मैथ्स विथ मनी लो डैली क्वेश्चन अने सेम अदे क्वेश्चन इकड़ा जरूरत ओके सो मीकु क्वेश्चन अने नेक्स्ट डे నేను ఒక వీడియోలా పెడతాను దాని ఎక్స్‌ప్లనేషన్ అనేది ఓకే ఎగ్జామ్ లో మీ అలాంటి ప్రాబ్లమ్స్ ని ఎట్లా సాల్వ్ చేయాలి ఓకే సో వాట్ ఈస్ టుడేస్ క్వశ్చన్ అంటే నే సారీ నిన్న ఇచ్చిన ఏ క్వశ్చన్ ఇచ్చానో చూడండి సో ఆ క్వశ్చన్ ని మనం ఈ రోజు డిస్కస్ చేస్తాం నిన్న ఇచ్చిన క్వశ్చన్ ఏంటి అంటే పారలగ్రామ్స్ మీద ఇచ్చాను అన్నమాట క్వశ్చన్ ఓకే ఇది అడ్జసెంట్ ఫిగర్ ఏబిసిడి ఇది ఒక పారలగ్రామ్ అన్నారు ఏబిసిడి ఇస్ ఏ పారలగ్రామ్ and AE equal to CD equal to 8 centimeters AE 8 anta alane CD kuda enta amma 8 centimeters anta okay and angle EDC equal to 2 times of angle EAD ante for suppose angle EAD ganaka sam alpha anukunte EDC anta 2 alpha anta then what is the area of the parallelogram parallelogram area manu find out cheyali that's it so indirectly ga manu diagram lo em ichadu ikkada 90 degrees ani mention chesaru అంటే క్వశ్చన్ లో 90 అని ఇవ్వలే గానీ డయాగ్రామ్ లో మాత్రం ఇక్కడ ఒక 90 డిగ్రీస్ యాంగిల్ పెట్టాడు కదా అంటే యాంగిల్ AED ఎంత 90 డిగ్రీస్ అని కూడా ఇచ్చాడు ఓకే యు హావ్ టు ఫైండ్ అవుట్ ద ఏరియా ఆఫ్ ది పారలగ్రామ్ సో ప్రాబ్లం అనేది పెద్ద కష్టం కాదు సిమిలారిటీ అప్లై చేసి చేయొచ్చు బట్ ఇక్కడ చూసారా నేను సాల్వ్ ఇట్ ఇన్ 5 సెకండ్స్ 5 సెకండ్స్ లో సాల్వ్ చేయడం ఎలాగా అది ఇక్కడ ఇంపార్టెంట్ సో నేను బేసిక్ గా సిమిలారిటీ అప్లై చేసి ఎలా చేస్తాం అలానే సాల్వ్ In 5 seconds, 5 seconds lo ela chestam adi kuda cheptam okay let's start with the basic procedure that is similarity so chudandi maniki area of the parallelogram em em ichadam maniki ikkada idi 8 centimeters ichadu and it is also 8 and it is alpha aithe then it is 2 alpha ani kuda cheppadu okay idi 90 ichadu so basic ga maniki area of parallelogram formula enti base into height yes First suppose it is base b base anedi b anukundam height suppose this height of the trapezius or parallelogram is h anukundam okay so finally the area of the parallelogram entamma base into height ante bh value meer find out chesthe saripothu antena yes so chudandi ippudu aed ane triangle lo angle a alpha kaati idu ento ostundamma 90 minus alpha ఇది 90 మైనస్ ఆల్ఫా ఇది 2 ఆల్ఫా సో నౌ టెల్ మీ వాట్ ఇస్ ద టోటల్ యాంగిల్ డి వాట్ ఇస్ ద టోటల్ ఇంటర్నల్ యాంగిల్ ఆఫ్ డి ఇట్ ఇస్ 90 మైనస్ ఆల్ఫా ప్లస్ 2 ఆల్ఫా దట్ ఇస్ 90 ప్లస్ ఆల్ఫా బట్ ఇన్ పారలగ్రామ్ అడ్జసెంట్ యాంగిల్స్ ఆర్ 180 yes or no అడ్జసెంట్ యాంగిల్స్ ఆర్ 180 అదర్వైస్ ఇంకా మనం ఏం చెప్పొచ్చు ఆపోజిట్ యాంగిల్స్ ఆర్ ఈక్వల్ opposite angles are equal ledu ante ikkada chudandi idi 90 plus alpha aithe opposite angle idantha entha ma 90 plus alpha ani yes kaani idi perpendicular kada so idi 90 so total angle basic ga entha undali maniki 90 plus alpha undali kaani idi 90 kabatti now what about this angle ee chinna portion entha untundo cheppagalra so it is equal to this angle is equal to alpha okay మళ్ళీ ఈ సపోజ్ పి అనుకోండి ఏబిపి అనే ట్రయాంగిల్ లో యాంగిల్ బి ఇస్ ఆల్ఫా అండ్ ఇట్ ఈస్ 90 డిగ్రీస్ సో వాట్ అబౌట్ దిస్ యాంగిల్ 90 మైనస్ ఆల్ఫా
అంటే ఇక్కడ మనకి టూ ట్రయాంగిల్స్ కనబడుతున్నాయి. ఆ టూ ట్రయాంగిల్స్ లోని కరస్పాండింగ్ యాంగిల్స్ ఎలా ఉన్నాయి? ఆల్ఫా 90 మైనస్ ఆల్ఫా 90. సో డెఫినెట్ గా మనకి టూ కరస్పాండింగ్ యాంగిల్స్ ఈక్వల్ అయితే చాలు, వాటిని మనం ఏమంటాం? సిమిలర్ ట్రయాంగిల్స్ అంటాం. ఎస్, బట్ ఇక్కడ త్రీ ఉన్నాయి కాబట్టి ఆబ్వియస్లీ సిమిలర్. సో వీ హ్యావ్ టు రైట్ డౌన్ ద సిమిలారిటీ. ఓకే, సిమిలారిటీ రాసేటప్పుడు చూడండి, నేను ఇక్కడ ఒకసారి ఆ డయాగ్రామ్స్ డ్రా చేస్తున్నాను ఫర్ యువర్ మీకు ఇంకా ఈజీగా అర్థం అవడం గురించి. నెక్స్ట్ దాంట్లో రాస్తాను చూడండి. ఏబిపి ఈజ్ వన్ ట్రయాంగిల్, ఇట్ ఈస్ ఏ అండ్ ఇట్ ఈస్ బి అండ్ ఇట్ ఈస్ పి. యాంగిల్ బి ఈజ్ ఆల్ఫా అండ్ యాంగిల్ ఏ ఈజ్ 90 మైనస్ ఆల్ఫా. అండ్ వాట్ అబౌట్ అనదర్ ట్రయాంగిల్? వాట్ అబౌట్ అనదర్ ట్రయాంగిల్ ఏఈడి? ఏఈడి ఇట్ ఈస్ 90 అండ్ ఇట్ ఈస్ ఆల్ఫా అండ్ ఇట్ ఈస్ 90 మైనస్ ఆల్ఫా. సో ఏఈ ఎంత ఇచ్చాడమ్మా మనకి? 8. వాట్ ఈస్ ద వాల్యూ ఆఫ్ ఏ? 8. వాట్ ఈస్ ద వాల్యూ ఆఫ్ ఏడి? ఇట్ ఈస్ నథింగ్ బట్ బేస్ బి. వాట్ ఈస్ ద వాల్యూ ఆఫ్ బిపి? ఇట్ ఈస్ హెచ్, హైట్. అండ్ నెక్స్ట్ సిన్స్ ఇట్ ఈస్ అ పారలోగ్రామ్, సిడి ఆపోజిట్ సైడ్స్ ఆర్ ఈక్వల్. సిడి 8 సెంటీమీటర్స్ కాబట్టి ఏబి కూడా ఎంత ఉంటుందమ్మా? 8 సెంటీమీటర్స్. ఎస్, కాబట్టి ఎంత వస్తుంది మనకి? ఇది కూడా 8 సెంటీమీటర్స్ అవుతుంది. ఓకే, నౌ ఆన్ ద ప్రాపర్టీ ఆఫ్ బేస్డ్ ఆన్ ద ప్రాపర్టీ ఆఫ్ సిమిలారిటీ, ఇక్కడ 90 మైనస్ ఆల్ఫా ఎదురుగా ఎంత ఉంది? హెచ్. ఇక్కడ 90 మైనస్ ఆల్ఫా ఎదురుగా ఎంత ఉంది? 8. ఎస్, హెచ్ బై 8 ఇస్ ఈక్వల్ టు. నెక్స్ట్ ఇక్కడ 90 కి ఆపోజిట్ ఏముందమ్మా? 8. ఇక్కడ 90 కి ఆపోజిట్ ఏముందమ్మా? బి. 8 బై బి, దే ఆర్ ద కరస్పాండింగ్ సైడ్స్. డెఫినెట్లీ దేర్ కరస్పాండింగ్ సైడ్స్ ఆర్ ఇన్ ప్రపోర్షన్. సో ఆఫ్టర్ క్రాస్ మల్టిప్లికేషన్ బిహెచ్ ఈక్వల్ టు హౌ మచ్? 18 × 8 = 64. సో ఇట్ ఈస్ నథింగ్ బట్ ఏరియా ఆఫ్ ది పారలోగ్రామ్. సో దిస్ ఈస్ ద బేసిక్ అప్లికేషన్ ఆఫ్ ద సిమిలారిటీ సిమిలర్ ట్రయాంగిల్స్. ఓకే, ఆన్ ద బేస్డ్ ఆన్ దిస్ యూ కెన్ ఈజీలీ ఫైండ్ అవుట్ ద వాల్యూ ఆఫ్ ఏరియా ఆఫ్ పారలోగ్రామ్. కానీ మనం ఇంత టైం అంటే సిమిలారిటీ అప్లై చేసి ఈ టూ ట్రయాంగిల్స్ కరస్పాండింగ్ యాంగిల్స్ ఇట్లా అంతా చూసుకుంటాం, మరి ఎట్లా చేస్తాం? వాట్ ఈస్ ద షార్ట్ ప్రొసీజర్ ఫర్ దీస్ టైప్ ఆఫ్ మోడల్స్? సో జామెట్రీలో మనకి చాలా ప్రాబ్లమ్స్ డిస్ప్లేస్మెంట్ ప్రాపర్టీ ప్రకారం, డిస్ప్లేస్మెంట్ మెథడ్ బట్టి మనం చాలా వరకు చేయొచ్చు. బట్ ఆ డిస్ప్లేస్మెంట్ మెథడ్ చేసేటప్పుడు వీ హ్యావ్ సమ్ స్పెసిఫిక్ కండిషన్స్ అది అప్లై చేయాలంటే. ఓకే, సో ఆ కండిషన్ అనేది ఇక్కడ అప్లై అవుతుందా లేదా ఫస్ట్ చెక్ చేసుకొని మనం అడిగేద్దాం డిస్ప్లేస్మెంట్ మెథడ్. ఓకే, లెట్ సీ ద సెకండ్ ప్రొసీజర్ అండ్ షార్ట్ ప్రొసీజర్. లెట్ సీ. సో మనకి ఏబిసిడి అనేది ఒక పారలోగ్రామ్. ఏఈడి ఎంత ఇచ్చాడు? 90 డిగ్రీస్ ఇచ్చాడు. ఎస్, ఇప్పుడు నేను ఏం చేస్తానంటే ఈని ఇక్కడికి డిస్ప్లేస్ చేస్తున్నాను. బాగా అబ్జర్వ్ చేయండి. ఓకే, ఏ ఈయన ఎక్కడ డిస్ప్లేస్ చేస్తున్నాను? బి దగ్గరికి డిస్ప్లేస్ చేస్తున్నాను. ఓకే, సో బి దగ్గరికి డిస్ప్లేస్ చేసినప్పుడు డిఈ కాస్త ఏమవుతుంది? ఇక్కడికి ఈ ప్లేస్ ఎక్కడికి వెళ్ళిపోతుంది? బికి వచ్చేస్తుంది. ఓకే, లెట్స్ జాగ్రత్తగా అబ్జర్వ్ చేయండి. డిబి అయిపోతుంది. ఎందుకు బి ప్లేస్లోకి ఈ వచ్చేసింది? ఎస్. నెక్స్ట్ ఇందాక ఏఈ ఉంది కదమ్మా, ఈ ఏఈ ఏమవుతుంది మనకి? ఇట్ ఈస్ బికమింగ్ ఏబి. అర్థమవుతుందా? ఈ బ్లాక్ లైన్ ఎక్కడ ఉండేది ఇక్కడికి వచ్చింది, ఈ బ్లూ లైన్ ఏమో ఎక్స్టెండ్ అయింది, ఏఈగా మారింది. ఓకే, నౌ ఇప్పుడు నేనేం చేస్తానంటే వాడు ఇచ్చిన వాల్యూస్ ఏవైతే ఉన్నాయో అవన్నీ కూడా ఇక్కడ వేసుకోవాలి. సో చూడండి ఏమి ఇచ్చాడు మనకి. ఫస్ట్ యాంగిల్ ఏఈడి 90 అన్నాడు, అంటే ఇదంత 90 డిగ్రీస్. ఓకే, నెక్స్ట్ ఏమన్నాడు? ఈడిసి ఈక్వల్ టు 2 టైమ్స్ ఆఫ్ ఈఏడి అంట. ఈఏడికి 2 టైమ్స్ ఉంది, వెరీ గుడ్. ఓకే, చూద్దాం. నెక్స్ట్ ఏఈ ఈక్వల్ టు సిడి ఈక్వల్ టు 8 అన్నాడు. ఎంతమ్మా? ఏఈ ఈక్వల్ టు ఏబి అన్న ఏఈ అన్న ఒకటే, సిడి ఈక్వల్ టు 8. ఇప్పుడు మనం ఈ త్రీ కండిషన్స్లో ఒక కండిషన్ అనేది మనం ఇలా మార్చడం వల్ల వచ్చే డయాగ్రామ్ ఉంటుంది కదా, ఆ డయాగ్రామ్కి సంబంధించిన ప్రాపర్టీగా అది సాటిస్ఫై అయ్యి ఉండాలి. ఇప్పుడు ఏఈ అనేది ఏంటి, సిడి అనేది, ఆ రెండు ఏమవుతాయి మనకి? పారలోగ్రామ్లో ఆపోజిట్ సైడ్స్, అవునా కదా? సో ఆటోమేటిక్గా అవి ఈక్వల్ అవుతాయి. వాడు కూడా మనకి అదే వాల్యూ ఇచ్చాడు, అంటే మనం ఇక్కడ డిస్ప్లేస్మెంట్ ప్రాపర్టీ అప్లై చేయొచ్చు. ఓకే, అప్లై చేసేసాక నెక్స్ట్ ఏం చేస్తామంటే ఇక్కడ చూడండి,
मन की ఎప్పుడైనా కూడను ఇది 90 డిగ్రీస్ అయితే ఖచ్చితంగా ఇది కూడా ఏమవుతుందమ్మా మనకి 90 డిగ్రీస్ అవుతుంది బికాజ్ ఇన్ ఎ పారలగ్రామ్ ఆర్ ఇన్ పారలల్ లైన్స్ వన్ ఇస్ ట్రాన్స్వర్సల్ దిస్ టు ఆర్ ఆల్టర్నేటివ్ ఇంటర్నల్ యాంగిల్స్ కాబట్టి ఇది 90 అయితే ఇది 90 వెరీ గుడ్ నెక్స్ట్ ఈఏడి చూడండి ఇక్కడ ఈడిసి ఎంత వచ్చిందమ్మా మనకి ఈడిసి ఈడిసి అంటే ఇది 90 వచ్చింది అప్పుడు ఈఏడి ఎంత అవుతుంది 2 1 2 45 అంటే ఈఏడి ఇస్ 45 అర్థమవుతుందా ఈఏడి అంత 45 సో ఇది 90 ఇది 45 అప్పుడు ఇది ఎంత వస్తుందమ్మా 45 క్లియర్ ఆల్ ఆఫ్ యు అర్థమైందా అంటే ఇప్పుడు చూడండి ఏఈడి అనే ట్రయాంగిల్ 45 45 90 45 కి ఆపోజిట్ గా 8 ఉంటే 90 కి ఆపోజిట్ గా ఎంత ఉంటుంది 8√2 ఉంటుంది అయిపోయింది ఏరియా ఆఫ్ ది పారలగ్రామ్ ఏబి సైన్ సి yes అంటే ఇది 8√2 ఇది 8 yes 8 into 8√2 into sin 45 that is 1/√2 √2 cancel 64 సార్ మీరు 5 సెకండ్స్ అన్నారు ఇదేమో చాలా టైం పడుతుంది ఇలాంటి ప్రాపర్టీ మీకు అప్లై చేసేటప్పుడు ఏ కండిషన్ సాటిస్ఫై అవుతా చెప్పడం గురించి టైం పడుతుంది బట్ ఎప్పుడైతే మీకు ఈ డిస్ప్లేస్మెంట్ మెథడ్ బాగా తెలుసు అనుకోండి ఫటాఫట్ 5 సెకండ్స్ లో చేయొచ్చు కావాలంటే మీరు ఇలాంటి మోడల్ వేరేది నేను మళ్ళీ ఇస్తాను అప్పుడు మీరు ఆ డిస్ప్లేస్మెంట్ ప్రాపర్టీ అప్లై చేసేటప్పుడు చేయండి చాలా తక్కువ టైంలో చేయొచ్చు ఈవెన్ మనకు అది ఓన్లీ పారలగ్రామ్ కాదు రెక్టాంగిల్ స్క్వేర్ సర్కిల్స్ చాలా వాటిలో చేయొచ్చు ఓకే సో ఈ మెథడ్లో కూడా మనకి ఆన్సర్ ఎంత వస్తుంది 64 ఉంది క్లియర్ ఆల్ ఆఫ్ యూ హోల్డ్ ఆన్ ఫ్రెండ్స్ వెయిట్ ఫర్ 2 మినిట్స్ ఐ విల్ టెల్ యూ 2 థింగ్స్ ఫర్ యూ సో ద థింగ్స్ ఆర్ హియర్ First thing, all pure maths topics PDFs are available in Instamojo. So, ikkada pure maths anagane meeku konni topics teliyali. So, pure maths ante manaki em vasthe algebra vastundi, trigonometry, geometry, coordinate geometry, mensuration, 2D and 3D and progressions. Ee topics anni kuda manaki pure maths topics kinde vastayi. So, veetannitiki kuda naa class notes alane tarvata మీకు దానికి సంబంధించిన ప్రాబ్లమ్స్ అనే మీకు ప్రస్తుతం ఇన్స్టామోజోలో ఉన్నాయి వీటితో పాటు డిఏఓకి ఎవరైతే ప్రిపేర్ అవుతున్నారో ఏపీపీఎస్సీ కండక్ట్ చేసే డిఏఓ ఎగ్జామ్కి సంబంధించిన స్టాటిస్టిక్స్ మ్యాట్రిసెస్ లాగరిథమ్స్ అండ్ బైనోమియల్ థీరం అండ్ ఆల్సో సెట్స్ రిలేషన్స్ అండ్ ఫంక్షన్స్ ఈ టాపిక్స్కి కూడా మీకు పీడిఎఫ్స్ అనేవి అవైలబుల్గా ఉన్నాయి అంతేకాకుండా ఏపీపీఎస్సీకి సంబంధించి ప్రీవియస్ ఇయర్స్ క్వశ్చన్స్ కంపైలేషన్ అనేది టాపిక్ వైజ్ చేశాను సో ఆ టాపిక్ వైజ్ కంపైలేషన్ కూడా మీకు ఇప్పుడు ఇన్స్టామోజోలో మీకు అవైలబుల్గా ఉంది సో మీకు ఎవరికైతే ఇవి కావాలనుకుంటున్నారో వీళ్ళు డైరెక్ట్గా నేను లింక్స్ అనేవి డిస్క్రిప్షన్లో ఇచ్చాను వాటి నుంచి అయినా మీరు పర్చేజ్ చేయొచ్చు లేదు అంటే నా నెంబర్కి 9490882754 ఈ నెంబర్కి మీరు వాట్సాప్ చేసిన త్రూ వాట్సాప్ ద్వారా కూడా మీరు పర్చేజ్ చేయొచ్చు ఓకే నెక్స్ట్ సెకండ్ థింగ్ ఏంటి అంటే కరెంట్ అఫైర్స్ గురించి ఎఫైర్స్ క్లౌడ్ అనేది ఒక వెబ్సైట్ అన్నమాట సో దే ఆర్ ప్రొవైడింగ్ కరెంట్ అఫైర్స్ డైలీ అండ్ వీక్లీ అండ్ మంత్లీ అండ్ ఆల్సో ఇయర్లీ సో ఇక్కడ మీకు ఏంటంటే డైలీ వీక్లీ మంత్లీ ఇయర్లీ వాళ్ళు ప్రొవైడ్ చేయడానికి వాళ్ళు తీసుకునే అమౌంట్ కూడా ఎక్కువేం కాదు సో జస్ట్ 300 రూపీస్ దానికి తోడు ఇంకా మీరు నా రిఫరల్ కోడ్ మ్యాథ్స్ విత్ మనీ అనే రిఫరల్ కోడ్ వాడారనుకోండి ఇంకొక 10% తగ్గుతుంది అంటే 30 రూపీస్ మీకు తగ్గి 270 రూపీస్కే మీకు వస్తుంది అనమాట ఓకే సో నేను లింక్స్ అనేవి డిస్క్రిప్షన్లో ఇచ్చాను సో ప్లీజ్ టేక్ ఒకసారి చూడండి మీకే ఒక ఐడియా వస్తుంది లింక్స్ గురించి అంటే ఆ ఎఫైర్స్ క్లౌడ్ కరెంట్ అఫైర్స్ సో శాంపిల్ పీడిఎఫ్స్ కూడా వాళ్ళు పెట్టారు వాళ్ళు ఎలా ఉంటాయి ఏంటనేది చూసి పర్చేజ్ చేసుకోండి చాలా బాగున్నాయి Okay, even I am also following the same lines. Okay, with this I'll conclude this session and have a good day and all the best to all of you. Thank you very much and Jai Hind.